안녕하세요. 산야초나라입니다. 이 산에 들어왔는데 오늘은 가래나 기침, 천식에 특히 좋은 효능이 있는 이 열매의 효능과 복용법, 또 최근의 연구 결과까지 상세 설명 드리겠습니다. 그럼 자세히 보겠습니다. 이렇게 이제 열매들이 달려 있습니다. 자세히 보면은 아주 콩알보다 더 적은데 이렇게 하얀 전배기처럼 있습니다. 근데 이 특징이 이런 혹처럼 이렇게 마디들에 이렇게 혹처럼 달려 있는 것이 구별 식별 포인트입니다. 돌배 종류 중에서 콩배도 있고 산돌배도 있고 여러 계량종들이 있습니다. 근데 이렇게 혹이 있는 이것은 콩배보다도 열매가 더 적습니다. 이렇게 이게 바로 자연산 산에서 자생하는 산돌배입니다. 익으면 까맣게 먹으면 달고 맛도 있습니다. 이 산돌배는 이 열매가 익으면은 생으로 먹어도 달고 맛있고 또 식용 약용을 하고 또 줄기, 껍질, 뿌리, 잎 전초를 약재로 사용을 합니다. 지금은 익기 전이니까 채취는 하지 않고 설명만 드리겠습니다. 이거 익으면 따서 먹어보면 정말 달고 맛있습니다. 약재로 사용을 할 때는 이 잎과 가지, 또 줄기, 껍질, 뿌리, 또 이 열매 전초를 약재로 사용을 하는데 이 열매 같은 경우에는 잘 익었을 때 그걸 채취해서 말려가지고 말린 거 15 내지 30g을 달여서 복용하고 또 생으로 먹기도 하고 또 생것을 달여서 먹을 때는 50 내지 100g을 달여서 복용을 합니다. 또한 효소 담기도 하고 당금수를 담아 먹기도 합니다. 잘 익은 이 열매를 깨끗이 씻어 가지고 유리병 용기에 한 3분의 1 정도 넣고 25도 이상 당금술로 채워서 밀봉합니다. 해서 6개월 정도 숙성시켜서 한 잔씩 드시면 기관지 건강에 특히 좋은 효능이 있습니다. 이처럼 산돌배는 이 기관지 건강과 또 간 건강에도 좋은 효능이 있어서 간 해독의 효능이 있습니다. 또한 아스파라긴산이라는 성분이 풍부해서 숙취 해소에도 좋은 효능이 있습니다. 또한 소화를 잘 되게 해주고 해열의 효능이 있어서 몸에 열을 내려주고 소화 기능을 좋게 합니다. 또한 이뇨작용을 하고 피부 건강에도 좋은 효능이 있습니다. 또한 칼륨 성분이 풍부해서 고혈압이라든가 심혈관 질환 예방에 좋은 효능이 있습니다. 해서 혈액을 맑게 하고 혈액순환을 원활하게 시켜줍니다. 또한 갈증 해소에도 도움이 되는 산돌배입니다. 최근에 연구 결과가 있습니다. 국립산림과학원의 연구 결과에 따르면 폴리페놀 성분이 풍부해서 일반 배보다 2배 이상 더 많이 들어있다는 연구 결과가 있어서 만성 기관지염 등에 특히 좋은 효능이 있다는 최근 연구 결과도 있습니다. 산돌배였습니다. 열매의 모습입니다. 산돌배 영상 찍어서 설명하고 또 산행하는 도중에 날씨가 정말 덥습니다. 잠시 그늘에서 좀 쉬었다 가야겠습니다. 정말 덥습니다. 덥다. 그늘이라서 조금 더 시원하게 느껴집니다. 이렇게 산돌배 같은 경우는 일반 재배하는 콩배라든가 다른 배들보다는 더 적습니다. 이거 따서 먹어보면 익을 때 정말 달고 맛있습니다. 새까맣게. 요즘에는 이렇게 산행하면서 약초 정보도
이 건강에 도움이 되고, 또 이렇게 직접 산행하면서 몸을 움직여서 이 산에 다니는 이 자체도 건강을 챙기는 이 방법 중에 하나입니다. 해서 약초로 해서 건강 챙기고, 실제 이렇게 산행 운동하면서 건강 챙기는 것도 건강 지키는 그 방법 중에 하나인 거, 여러분들도 시간 나실 때 산에 한 번씩 다녀보십시오. 물론 요즘에는 참 덥습니다만은 여름 계곡 같은 데서는 또 시원하기도 하죠. 그늘에 그래도 앉아서 좀 쉬고 하니까 조금 더운 기가 좀 덜한 것 같습니다. 이 더울 때 산에 다니는 거 생각보다 쉽지는 않습니다. 매일 저 같은 경우는 이렇게 산행하면서 산에서 또 직접 약초 찍으면서 바로 그 자리에서 설명하고, 말 많이 하다 보면은 더울 때는 더 힘들 때도 있습니다. 어떨 때는 또 땀이 주룩주룩 납니다. 한 10년 전에 갑자기 뭐 무리한 일도 안 했는데 허리가 좀 삐끗해 가지고 한 3개월 들어 누워서 고생한 적이 있었었는데, 주위에서 뭐 허리 수술해야 된다 어쩐다 그러는데, 또 동생이랑 엄마가 수술하지 않고 간단하게 침 몇 번 맞고 이 산에를 계속 다녔는데, 산에서 어떤 분을 만났는데 허리 디스크 수술 안 하고 그 척추 세 번째 마디에 협착증 같은 경우 꾸준히 이 산에를 다녔더니 허리에 이 더 힘이 생기고 그게 깨끗이 나아졌다고, 그런 얘기를 들은 후에 저 같은 경우도 산에를 처음에 다니게 되었었습니다. 벌써 그런 지가 한 10년이 넘었습니다. 그런 후로 뭐 수술 안 하고 칼 안 대고 아주 허리가 튼튼하니 건강합니다. 지금도 그러니까 매일 이렇게 약초 영상 촬영하면서 뭐 산에 다니는 거, 뭐 구독자 시청자 분들께서도 매일 산에 다닌다는 것 뭐 감으로 다 느끼고 아실 겁니다. 이렇게 산행이 그만큼 건강에 좋습니다. 그래서 저는 산에를 이렇게 매일 다니면서 약초 촬영, 또 그 자리에서 설명하면서, 또 이렇게 피곤하고 그럴 때는 산에서 또 그늘 시원한 데서 쉬고, 또 계곡 물가 있으면 물가 근처에서 시원하니 쉬면서 힐링도 하고, 그렇게 하면서 건강을 챙기고 있습니다. 오늘도 산행하면서 산에서 자생하는 산돌배, 이거 기관지, 가래, 기침, 천식 등의 이 배즙도 좋지만 이 산돌배 이것 또한 이 일반 배보다도 그 폴리페놀 성분이 2배가 더 많이 들어 있습니다. 크기는 작지만. 해서 오늘 산돌배 이 촬영 설명하면서 잠시 쉬었다가 산 그늘에 앉아서 좀 쉬고 하니까 바람도 선선하니 불고 하니까 더위가 더 식혀집니다. 이제 좀 더 선선해지니까 이제 산에서 내려가야 쓰겠습니다. 산돌배였습니다. 그럼 산야초 나라는 다음 영상으로 또 찾아뵙겠습니다.